수아, 너 여기 꼼짝말고 잠깐 있어? 뭐야, 민대. 저 팀장님! 나 대전에 왔거든? 거기 우리 애들 있죠? 지금 우리 애들이랑 연락이 안 돼요, 연락이! 팀장님, 여보세요? 살려주세요. 저쪽에 사람 더 있어요! 여기요! 여기요! 빨리 와요, 빨리! 여기!
출발 안 할 거야? 안 돼요. 내 친구도 아직 안 왔어. 야! 여기 있는 사람들은 살아야 될 거 아니야? 안 그래? 어? 기자님, 출발해주세요. 정신 차려, 새끼야! 반대실